1. 호사다마. 좋은 일에는 방해가 많다는 뜻입니다. 무언가 잘 풀릴 때일수록 더욱 신중해야 한다는 교훈이 담겨 있어요. 의. 타산지서. 남의 실수나 경험도 나에게 도움이 될 수 있다는 의미입니다. 배움은 어디에서나 얻을 수 있다는 뜻이죠. 3. 풍전등화. 바람 앞의 등불처럼 위태로운 상황을 뜻합니다. 어떤 일이 무척 불안하고 위험할 때 사용하는 표현이에요. 4. 전화위복. 재앙이 오히려 좋은 일이 된다는 뜻입니다. 위기를 기회로 바꾸는 긍정적인 자세를 강조하는 말이에요. 오늘 소개한 사자성어가 유익하셨다면 좋아요와 구독, 알림 설정 잊지 마세요. 다음 영상에서 또 만나요.